올해 코로나19 어떻게 될까요? It's really a race between vaccinating everybody and mutations in the virus. Recently, a lot of mutations have been reported emerging. For example, and possibly the most dangerous one is the Omicron variant, which was recently introduced into Korea. Virus is mutating even at this moment. Wherever there are outbreaks, viral mutants are being generated. And it's just a big concern of ours that at some point, one of these variants will be resistant to vaccine-induced immune responses. 백신이요? 아니 너무 방금 무서운 전망을 해주셨는데 도대체 그럼 우리는 어떻게 해야 되나요 앞으로? The key factor here is speed, and there are two strategies. First, it's important to look at the environment where these mutant viruses are being generated. A mutation is produced wherever there are large-scale infections, wherever the virus is multiplying rapidly, such as South Africa, Brazil, the United States, and the UK. Therefore, more people need to be vaccinated. But in low-income countries, 95% of people have not received a single dose. 근데 어떤 나라는 백신이 너무 부족하고 어떤 나라는 또 남아돌고 그런 거 보면은 그래도 우리가 모두 살기 위해서는 백신을 좀 나눠줘야 되겠네요. That's right. And a second strategy is to develop a universal vaccine against the coronavirus. The current vaccines were designed for the original COVID-19. And we're fortunate that the current vaccines still cover the mutant viruses circulating around the world. Develop a universal vaccine that will cover all of the COVID-19 variants. 그런데 지금 코로나19만 걱정할 게 아니라 이번에 X 이벤트 주제가 엔데믹이잖아요. 그러니까 코로나19가 종식된다 해도 다른 바이러스가 계속해서 창궐할 거라는 그런 예측인데 이에 대해서는 어떻게 생각하시나요? Just before COVID-19 appeared, WHO shared a list of infectious diseases that could cause epidemics in the future. The last thing that came up on the list was a mysterious disease X. Disease X. Disease X. Disease X refers to an unknown epidemic that might become a pandemic. It's called Disease X because we don't really know what it is, but we need to be ready to fight it. Disease X may not be worse than COVID-19. It could be worse. 전문가들은 이미 코로나19라는 Disease X가 나타난 것을 예측은 하고 있었네요. 나도 본 것 같아. 이게 빌게이츠가 나와서 맞아. 앞으로 수백만이 죽을 만한 일은 전염병일 가능성이 크다고 예언을 했었는데 If anything kills over 10 million people in the next few decades, it's most likely to be a highly infectious virus rather than a war. Not missiles, but microbes. 그거 보면서 설마 그럴라니 우리 의학이 얼마나 발전됐는데 진짜 일어났어요. 맞아. The bigger problem is that the attack of disease X will threaten us more and more frequently. The battle between humans and viruses have been going on since humans evolved. And in the 21st century, the attack of new viruses was particularly frequent. SARS broke out in 2002, swine flu in 2009, MERS emerged in 2012 and Ebola in 2014. And in 2019, COVID-19 dominated the world. There have been at least 5 fatal infectious diseases in the last 20 years. And there must be a reason. Now, SARS-1, MERS, Ebola, and COVID-19 have something in common. What do you think it is? 지구 온난화요. 분명 환경 문제도 있을 것 같아요. 있을 것 같아요. 뭐죠? 사람 너무 많기 때문에. 알려주세요. 네, 알려주세요. There's zoonoses. SARS-1 was transferred from bats to civet cats. 박쥐. MERS was transferred from bats to camels. 박쥐네. The animal that transferred SARS-CoV-2 virus from bats to humans is unknown. But it might be a pangolin or a snake.
In fact, 60 to 70% of new infectious diseases are zoonoses from wild animals. These new viruses could make you very sick because humans don't have natural immunity against them. 사실 근데 이제 우리는 이런 도시에서 살기 때문에 야생동물과 만나는 접점이 많아졌다는 게 좀 실감이 안 되는데 구체적으로 어떤 예가 있을까요? But there is a story about a suburb of Brisbane called Hendra on the eastern coast of Australia. One day, an acute respiratory disease occurred in horses and people. 13 horses and a man died in just that year. People started calling it the Hendra virus, naming it after the area where the disease first occurred. Where did the virus come from? Australia, like many countries, has turned large forests into parts of towns or cities. The place that used to be home to plenty of wild animals became a city where people live or other people farm. Fruit bats that lost their habitats started to visit the town. Soon, they fed themselves with fruit trees around the town. And the batch droppings and pieces of fruit began to fall under trees. Horses acquired the virus and passed it to humans. 결국은 인간 때문에 이 일이 다 시작된 거예요. There are over 200 different viruses that can infect humans. This increases every year. However, experts estimate that mammals may harbor more than 300,000 different viruses. 와, 30만 가지? 그중에서 200개밖에 발견이 안 됐어. We need to keep it in mind that as contact with humans increases, there will be more and more opportunities for these new viruses to spread in human population. 인공지능이 사실은 기쁨을 느끼거나 자기가 승리했다고 이럴 수 있는 존재가 아니라 굉장히 빠르게 어떤 수를 둬야지 이기는지를 계산하는 계산기계거든요. 네. 그런데도 그거를 사람이 보면 아까 말씀드렸던 상상력 때문에 아, 얘가 인간을 농락하고 있구나. 이런 식으로 이제 생각을 하는 거죠. 그러니까 생각을 하고 움직인 게 아니잖아요. 그죠? 그렇죠. 어떤 의도가 있는 것도 아니고. 이거는 뭐 제 개인 의견이 아니라 제가 이제 관련 전문가들 의견들을 종합해서 볼 때 적어도 가까운 미래에 네. 이제 터미네이터 같이 그렇게 그 인간을 위협할 그런 인공지능이 등장할 가능성 거의 없습니다. 없어요. 왜냐하면 인공지능은 항상 인간과 함께 뭐 어떤 일을 할 수 있는 존재이거든요. 인공지능은 자의식도 없고 스스로 목적을 설정할 수 없어요. 그러니까 인공지능이 어떤 일을 하려면 사람이 목적을 줘야 되는 거죠. 근데 어찌됐든 그 최근 기사를 보면은 인공지능이 막 그림도 그리고 심지어는 시나리오까지 쓴다라는 게 이 엄청난 데이터를 기반해서 맞아요. 하는 행동들이잖아요. 근데 그런 거 보면은 이거는 나중에 무슨 우리 계획 대본까지 쓰면서 막 점점 똑똑해지지 않을까? 가능성 있죠. 가능성이 있다고요? 예, 왜냐하면 이제 어떤 결과물을 산출하는 데 있어서는 특정 목적이긴 하면 굉장한 능력을 발휘할 수 있습니다. 근데 이제 문제는 뭐냐면 그러다 보니까 그런 놀라운 일들을 보다 보니까 사람들이 야, 이거 인공지능 이렇게 똑똑한데 전부 다 어려운 복잡한 결정 다 인공지능한테 맡기면 네. 제일 좋지 않을까? 이런 생각을 하게 되는 거죠. 결정까지. 근데 그런 것들은 사실은 굉장히 위험한 생각일 수 있거든요. 어떤 실수의 예가 있어요? 그럼요. 그러니까 그 미국 같은 경우에는 이런 안면인식 AI 활용해가지고 범죄자를 판별하는 일을 하는데 무죄인 흑인을 범죄자라고 이렇게 잘못 판단한 사례가 세 건이나 있었다고. 저 기사 봤는데요. 안면인식 AI 오류가 백인보다 흑인과 그렇죠. 아시안계 사람들에게 맞아. 최대 100배나 높대요. 그 인공지능이 대놓고 차별하는 것 같아요. 어머, 말도 안 돼! 말도 안 되죠. 그러니까 이게 굉장히 신기한 부분인데요. 인공지능은 목적도 없고 자의식도 없고 인간적인 어떤 정신이 하나도 없는데 차별은 해요. 인종차별 왜 해요? 왜? 그거는 어떤 목적을 가지고 차별하는 게 아니라 결국 나쁜 데이터, 잘못된 데이터를 학습한 거죠. 그러니까 주로 그 백인이 아니라 흑인이나 유색 인종들이 훨씬 더 범죄를 많이 저지른다는 데이터들을 가지고 학습을 하면 인공지능은 기계니까 그 학습 결과를 그대로 반영해서 그러니까 흑인이 더
죄를 많이 짓구나 그런 편견을 하게 되는 거예요. 편견이 생겼구나. 너무 씁쓸하다 이거. 다음 자료 한번 보실까요? 예. 네. 이미지넷. 자, 이미지넷이라는 게 뭐냐면 스탠포드 대학교가 이제 가지고 있는 엄청난 크기의 데이터베이스인데요. 네, 네. 그 수많은 이미지들을 이제 사람들이 거기다가 레이블링을 하는 거죠. 이건 고양이다, 개다. 네. 그런 것들을 이제 그 인공지능에게 학습을 시켜서 결국 인공지능이 자기가 한 번도 보지 못한 이미지를 판독할 수 있는 그런 시스템입니다. 자, 그러면 다음 사진 누군지 한번 맞춰보세요. 네. 오바마. 오바마 대통령이요. 네, 너무 유명한 분이시라서 다들 아시죠? 네. 미국 전 대통령 오바마입니다. 그러면 다시 한번 여쭤볼게요. 이미지넷은 얘를 뭐라고 했을까요? 응? 누구를요? 오바마 오바마를. 대통령을요? 네. 누가 봐도 오바마. 오바마. 누가 봐도 오바마. 선동 정치가라고? 어머! 왜? 예, 선동가라고 얘기를 하죠. 그러니까 이게 당연히 엄청나게 큰 문제가 됐겠죠. 누가 입력한 거야? 이게 유명한 오사마 빈라덴 이제 사살했을 때 이제 백악관 그 상황실 사진인데 여기에 등장하는 다른 사람들도 막 난리가 났었어요. 예를 들어서 지금 현 대통령인 당시 부통령은 환자라고 되었고요. 환자? 그다음에 바이든이요? 브랜든 프레이저라는 어떤 유명한 할리우드 배우 같은 경우에는 이제 성범죄자. 왜 그러지? 그게 왜 그러냐면 이제 오바마에 대해서 뭔가 이렇게 별로 안 좋은 생각을 가지고 있었던 사람이 레이블링을 한 거죠. 그래가지고 그래서 오바마 비슷하게 생긴 사람은 다 나쁜 사람으로 이제 판독을 하는 거죠. 그러니까 결국은 이게 뭐냐면 사람들이 편견을 가지고 있을 때 그 편견이 인공지능의 편견으로 옮겨가고 근데 인공지능 우와, 편견은 또 사람들이 다 믿잖아요. 네. 판단을 잘하니까. 그렇죠, 그러면 그렇죠. 기존의 인간이 가지고 있었던 편견을 더 확대 재생산하는 그런 무서운 결과가 벌어지는 겁니다. 약간 이런 거잖아요. 그러니까 인공지능한테 사장님 나빠요 이거를 알려줬으면 네. 사장님이라는 소리만 들리면 인공지능은 나빠요 이게 바로 나오는 거죠. 그렇지, 그렇지. 이렇게 주입시키는 이 대상이 문제라는 거죠. 네네. 그렇죠. 와. 결국은 AI를 만들 때 어떤 데이터들을 가지고 훈련시켜야 되느냐. 네. 인간적 가치, 우리가 소중하게 여기는 사회적 가치와 뭔가 맞아 들어가게 네. 해야 될 거 아니에요. 그러니까 이런 부분들에 대해서 고민하고 그것들을 실천하려는 노력이 AI 윤리인데요. 그래서 저는 2022년이 이런 AI 윤리의 쟁점들이 아주 뜨거운 화두로 떠오를 거라고 생각합니다. 수요가 폭증하는데 그만큼 서비스를 공급하기 어려울 만큼에 있어요. 사람 구하기 어려운 거죠? 그렇습니다. 사람이 부족한 거죠. 그만큼 수요가 폭증하고 있습니다. 자, 우리나라 역시 이 주요 원자재들을 거의 모두 다 수입하고 있지 않습니까? 그렇죠. 이 공급망 리스크에 그 어떤 나라보다 취약할 수밖에 없겠다. 그런데 그 위기를 더욱 가속화하고 심각하게 만드는 변수가 있습니다. 뭐예요? 바로 그 변수는 미중 패권 전쟁입니다. 아, 정치적인 문제구나. 근데 미중 패권 전쟁은 원래도 계속 있던 이슈인데 이게 더 악화될 이유가 뭐가 있죠? 2022년 새해 두 나라의 아주 큰 이벤트가 예정되어 있기 때문입니다. 바이든은 중간선거가 있죠. 와. 지지율이 지금 많이 떨어졌죠. 네. 지지율을 끌어올려야겠죠. 네. 중국은 시진핑의 세 번째 연임을 결정짓는 공산당 회의가 있습니다. 저는 감히 두 번째 경제 키워드로서 제2의 사드 보복 사태가 올 수도 있다. 아! I see stiff competition with China. 안 됩니다. 절대 그러면 안 됩니다. 왜냐하면 우리 자영업자들 다 죽어요. 안 들어오고 못 들어오게 하고 서로 교류를 못하게 하니까
지금 가뜩이나 팬데믹 때문에 너무 힘든데 이렇게 우울한 말씀 하지 마세요. 희망을 주셔야죠. 기왕에 나왔는데. 그렇습니다. 네. 우리가 리스크를 다 리스크로만 받아들이는 게 아니라 네. 리스크를 먼저 알면 기회가 되기도 합니다. 그렇죠. 위기는 곧 기회다. 그렇기 때문에 제가 그 말씀을 꼭 드리고 싶은데 방금 말씀드렸던 것처럼 2022년 하반기에 미국의 중간선거가 있습니다. 그런데 지금 미국의 반중국 정서가 가장 심각한 상황입니다. 맞아요. 그래프 한번 보시죠. 미국 국민의 대중국 정서가 그 비호의적인 감정이 특히 코로나19 이후에 역사상 고점을 찍었어요. 76%? 네. 상위를 찌르네. 근데 가뜩이나 지금 바이든이 지지율이 매우 낮거든요. 그럼 지지율을 끌어올려야 되겠잖아요. 네. 그 국민들에게 뭐를 보여주고 싶어요? 반중에 그렇죠. 대한 힘. 압박하는 중국을 경제적으로 힘. 혹은 무력적으로 압박하는 모습을 보이고 싶겠죠. 네. 그런데 공교롭게도 앞에 말씀드린 것처럼 22년 하반기에 시진핑의 세 번째 연임을 결정짓는 공산당 회의가 있기 때문에 시진핑 입장에서는 그냥 그 도발, 바이든의 도발에 물러설 수 있겠습니까? 없죠, 없죠. 묻고 더블로 가겠죠. 그렇죠. 그렇습니다. 네. 강대 강의 싸움이 될 가능성이 매우 높습니다. 근데 한국은 참 작은 끼인 나라 치고는 그동안 줄타기 잘하면서 아슬아슬하게 이제 잘 버티지 않았어요. 정확합니다. 우리나라의 그런 전략을 네. 이름은 굉장히 멋있습니다. 전략적 모호성. Strategic ambiguity. 우리는 누구의 편도 아니다. 근데 이거는 트럼프식 미중 무역 분쟁일 때만 통하는 일이었어요. 왜냐하면 트럼프식 미중 패권 전쟁은 미국 대 중국의 싸움, 국가 대 국가의 싸움이었어요. 그러니까 우리는 누구의 편도 아닙니다라고 해도 크게 문제가 없었어요. 그런데 바이든식 패권 전쟁은 다릅니다. 편 들어야 돼? 미국 우방국 대 중국 우방국. 진영 대 진영의 싸움으로 완전히 바뀝니다. 평가를 이제는 반드시 줄을 서야만 합니다. 어이구야. 중국 우방국으로 편입될 가능성은 굉장히 낮기 때문에 네. 정치적으로도 다르잖아요. 그렇기 네. 때문에 미국 우방국으로 서겠지만 그때 경제적 보복이 두려운 거예요. 그쵸. 대표적인 예가 있습니다. 네. 바로 호주죠. 호주요? 작년에요. 중국이 호주산 와인에 대해서 200%가 넘게 관세를 부과한 적이 있어요. 200%는 뭐야? 아, 호주 와인 맛있는데. 호주 와인 맛있죠. 우와. 그러니까 중국인들이 호주 와인 못 사 먹게 만들겠다. 수출할 때. 우리 중국이 호주로부터 와인을 이만큼 수입하고 있는데 너네가 미국 편에서? 라는 걸 지적하는 거예요. 또 최근에 석탄 수입을 차단했죠. 맞아. 우리 중국이 석탄을 호주로부터 이만큼 수입하고 있는데 말이야. 네. 그런데 너가 미국 편에 설 수가 있어? 석탄 수입 차단. 근데 이게 어떤 일이 벌어지냐면 석탄이 차단되면 화력 발전이 안 돌아요. 네. 그러면 공장이 멈추죠. 왜? 전력이 부족하니까. 그러니까 중국이 전력난을 경험하고 세계의 공장이라고 불리는 중국의 전력난으로 공장 가동이 멈춰서니까 네. 지금 공급망 병목 현상이 야기되는 거예요. 아 근데 이게 계속 안 좋은 소리 듣고 뭐 미중 사이에 끼어서 우리나라 참 애매한 상황이 됐는데 이게 우리 같은 사람들이 대비한다고 이게 될 일인가? 다 그냥 하다 보면 팔자려니 하는 생각이 들 정도로 좀 염세적으로 좀. 이렇게 바뀌거든요. 그런데 네. 또 우리가 점을 보러 가는 이유가 이게 팔자가 아무리 있어도 우리가 미리 예측하고 거기에 대비를 하면 그래도 조금 더 좋은 상황을 만들 수 있으니까 이런 또 전문가분한테 이제 강의를 듣는 거잖아요. 네. 대비를 할 수 있어. 기원 500년 전 헤라클레이투스라는 그리스 철학자가 변화를 제외하면 모든 것들은 변화한다. 이 세상에 변화하지 않는 건 오직 그 변화 그 자체뿐이다. 심지어 우리가 한번 가본 강물을 다시 가볼 수는 없다. 네. 왜냐하면 다시 가보는 동안 그 강물은 이미 흘러가 있기 때문이다. 설사 기적이 발생해서 그 강물이 멈춰 있을지라도 내가 그 강물에 다시 가보는 동안 내가 이미 변해 있다. 어머, 소름. 그만큼 우리는 끊임없이 변화하는 환경에 놓여 있습니다. 2022년은 특히 구조적 변화의 서막을 알리는 시점입니다. 우리 미래 수업을 통해서 어떤 변화가 내 앞에 전개되는지 끊임없이 들여다보고 그 안에서 어떻게 대응할지 준비된 나를 만들면 어떨까 의견 드리고 싶습니다. 감사합니다. 감사합니다. 감사합니다.